กราบทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน วันนี้ก็ทางสาวนวลก็เดินทางมาพี้แล้วพ่อแม่พี่น้องเอ้ย ว่าสิเอานมมาให้น้องน้ำมนต์เนาะพ่อแม่พี่น้องเนาะ มาต้อนมาฝากเพิ่นหั้นล่ะพ่อแม่พี่น้องเอ้ย ก็กับบ่เห็นเพิ่นเนาะพ่อแม่พี่น้องเนาะ ก็บังเอิญมาเจอซ่างพ่อแม่พี่น้องเอ้ย บ้านน้องเตี้ยพ่อแม่พี่น้อง ทางสาวนวลก็สิย่างเข้าไปดินทักทายนำซ่างเพิ่นก่อนเนาะพ่อแม่พี่น้องเนาะ จักเพิ่นมาเฮ็ดหยังเนาะ บ้านน้องเตี้ยพ่อแม่พี่น้องเอ้ย สิต่อเติมหรือว่าเฮ็ดเวียกเฮ็ดงานทางบ้านน้องเพิ่นเนาะ กระเทินว่าบ่เห็นทางสาวโมกับลูกแล้วก็ทางสาวนวลก็สิเข้าไปหาดินนำซ่างเพิ่น หลังจากหั้นก็พุ้นละสิออกเมือทางบ้าน ดินนำน้องส้มโอเพิ่นพุ้นละพ่อแม่พี่น้องเอ้ย ก่อนอื่นเนาะ ฝากพ่อแม่พี่น้องเด้อ FC เบิดสุผู้สุคน อย่าลืมกดไลค์กดแชร์และกดติดตามให้ทางสาวนวลเด้อ พ่อแม่พี่น้องเอ้ย พอมีกำลังใจสู้ต่อเนาะ โดย พี่น้องเอ้ยเนาะ บ่อยู่ซ้ำสาวโมนี่ เห็นแต่ซ่างเพิ่นเฮ็ดบ้านน้องเตี้ย ประตูฮั้วแล้วก็บ่ปิดเลย โอ้ ไอ้ซ่างรถนี่มาลุยงานอยู่พี้อีกเลย เด้อ สบายดี มาลุยงานพี้แหละบัดนี้เนาะ โอ้ เทพื้นบ่ โอ้ เทพื้นให้ลาว เฮ็ดห้องหยังซะอันนั้นน่ะ จะสิเป็นห้องหยังล่ะ จะสิเป็นห้องนอน ห้องเก็บเครื่องบ่จัก บ่อึดบ่นอนเนาะ เออ เจ้าของบ้านเพิ่นบ่ได้มา ท่านละมา บุกทางนี้อีกมื้อนี้ ไปมาทางเก่า เออ บ่ได้เห็นหน้าเห็นตาโดนเนาะ โอ้ย เนี่ยบ่ได้เจอกันเนาะ บ่เจอ เอ้า คือว่าซั่นบัดนี้ บ่ได้เห็นเนาะ คนละคนบ่ เอ้า มันเป็นอะไรคือว่าคนละคนบาดนี้ ว่ามันบวมมันโปดบ่จักดอก เข้าน้ำเกลือจังว่าหกถุงเฮ้ย ซักยาจนว่าเจ็ดเข็ม ถอกท้องลงท้อง เกือบบ่รอด เฮ็ดกันสามคนบ่ โอ้ งามแล้วเฮือนเราบัดนี้เนาะ เออ เทพื้นขึ้นไปบัดคือสิรู้สึกต่ำๆ เนาะ โอ้ 20 เซนบ่ขึ้นไปนี่ สูงเติบซะเนาะ สาวโมไปซิ่งแล้วสาวโมนี่เนาะ บ่ ไปซิ่งแล้วมื้อนี้ ว่าสิเอานมมาฝากลูกเพิ่น บ่เห็น แข็งไว้ได้เนาะ เทแต่บ้านนี่บ่นี่ แม่น บ่แสนคือเก่าได้เนาะเฮ็ดนี่ แม่น เราบ่ออกมาบ่มื้อนี้เนาะ ไปเวียกบ่ ไปเวียกทางอื่น แม่นครับ ขึ้นทางเหนือ ส่วนหลายมีแต่ไปทางนั้นได้เลยนี่ ไปหลายได้ช่วงนี้ ก็เห็นนั่น บ่าวบอยเพิ่นกับไผก็สองคนเพิ่นหิ้วอันเสื้อผ้าตรงเต็งตรงเต็งไปนำทาง คิดว่าคนขอทานซะดอก เบิ่งคักๆ อ้าว แม่นบ่าวไพเพิ่นกับบ่าวบอยเพิ่น ก็สิขึ้นเหนือกับอันอาจารย์ลาวเพิ่นว่า ป๊าดโต้ คิดว่าขอทานมาแต่ไสนำว่า หัวแหละเพิ่น ใส่เสื้อบ่ใส่ถุงยางหั้นเนาะ หิ้วตรงเต็งตรงเต็ง บ่ใส่ถุงใส่ท้ายดอก คิดว่าแบบนั้นแหละ ไปกับอาจารย์ลาว มีแต่ไปทางนั้นได้เดี๋ยวนี้ ข้อยบ่ไป มันไกล บ่กล้าไปดอกคือข้อย ฝนบ่ตกเลยฮ้อนเนาะ ยังบ่ได้เกี่ยวข้าวนาแซงบ่เจ้า หือ แล้วเลย โอ้ กินข้าวใหม่ได้ซะเนาะ สิเฮ็ดใหม่อีกนี่แหละ ไวดี นาแซงกับนาปีเฮาตัวใดหลายกว่า โอ้ นาแซงได้ข้าวหลายกว่าเนาะ มันเป็นหมาก หลาย เจ็ดสามไร่สี่ไร่อะไรเป็นร้อยเลย เออ นาแซง เออ นาปีแบบเฮกตาร์อะไรเนี่ยบ่ได้ เว้าง่ายก็คือแบบว่าฝนบ่ได้ตกห้ามโลกมันนั่นเนาะ แบบว่าข้าวมันจับบ่ น้ำมันท่วม มันงาม ยามนาปีมันเฮ็ดบ่ได้ น้ำท่วม น้ำแช่มันไว้อยู่ ตกมายามนี้เขาเฮ็ดมันงาม ซั่นบ่ ถือว่าใกล้ซุยใกล้นั่นซะ ซุมเจ้าอยู่นี่ มันอยู่ลุ่มบึงเด้ น้ำนั่นน่ะน้ำท่วม ก็บ่ได้เฮ็ด อู้ ดินทรายเราเอามาใส่นี่คักอีหลีเนาะ ใส่หน่อยหนึ่ง เอาน้ำใส่นี่ก็โยบแล้วได้นี่ เจ็บคักปานหยัง นี่สามห้อง แล้วมื้อนี้เรียบร้อย นี่สิสระ เราขึ้นนะบ่นี่ เราขึ้นนะบ่ หึ เอ้า ยังบ่ได้ขึ้นอยู่ โอ้ วันที่ 10 วันที่ 10 เดือนนี้บ่ แม่น บ่โดนซะ นี่ก็ 4 แล้วเนาะ ยังหกมื้อ พอเราจึงเทพื้นได้ซะ คิดว่าขึ้นแล้วนะ คือว่าเดือน 5 เดือน 5 ได้ยินเราเว้าอยู่ เดือน 5 เฮือนเรานี่ก็บ่ไปบ่มาเลยเนาะ หลังใหญ่นี่ จัดงานแต่งตึมๆ อยู่ ปูแล้วแล้วก็ขึ้นแล้วนี่ เอ้า เสียงหยังก่อ สังกะสีบ่ โอ้ ขันเหล็กเด้นี่เนาะ โอ้ ถ้าเป็นไม้แฮงทอนได้นี่เนาะ นี่แหละเฮือนข่อยละมันทอนเบิดตะปูน่ะ จ้างให้เขาขึ้นใหม่ฮะ เอาน็อตใส่บาดนี้ ขันเหล็กยังตุบตับตุบตับตุบตับ อู้ สมบูรณ์แบบบาดนี้เนาะ เฮือนบ้านน้องเตี้ย ห้องน้ำห้องในก็มีครบ อ๋อ ไม้สุรา เราคือตากอันแดดตากฝนไว้สินี่ หากับคนออกกันแล้ว บ่ โอ้ ซั่นบ่ เดี๋ยวเวียกขนเข้าเนาะ เทพื้น นี่จะเป็นอะไร เปิดโถ งัวหลายดี มันลงไป 40 เซน หากินหมากม่วงสุกบ่งัวนี่ เนาะ ตีปากเอ้ย มันไข่อยู่ เอา ไฟเรายังบ่ได้เด้เนาะ ไฟเนาะ ใส่ไฟคือสมองก็เป็นตาย้านครับ ถ้างัวของไปโดดดึงทึ่งแล้ว เงียบเนาะ แถวนี้ก็ไปเบิดเลย จะไปใส่เบิดเลย สมอยสมิงอยู่ แดดพอสมควรพี่น้องเอ้ย นี่ก็ได้ดินกว้างกว้าง เอ้า มีบุญสิบ่ในบ้าน ฉะนั้นเขาพอดีมันตาย โอ้ ไป ก็ปะก่อนเด้อ ช่างเด้อ กลับปะก่อน เมื่อมาสามโมงก็บ่เห็นเลย ประตูทุ่มกล่อม บ่มีเบอร์เราใด ติดต่อแต่ทางอันนั้น อันเอื้อยน้องเราชื่อนางน้องเมย์ ไปแล้ว สงสัยนอนตารางได้เนาะ เห็นมุ้งเห็นหยังนี่ เออ บ่ พี่น้องเอ้ย เปิดสมอง บ่ย้านเด้อเรา นอนอยู่ตารางเซย สองอันแม่ลูกก็ได้ เนาะ บ่เห็นน้องน้ำมนต์พี่น้องเอ้ย สิเอานมมาฝากเพิ่นเนาะ ก็เลยบังเอิญมาพบทางช่างเพิ่นเฮ็ดบ้านน้องเตี้ย ก็เลยไปถามเพิ่น พี่น้องเอ้ย รีวิวให้พี่น้องเอฟซีเบิ่งเนาะ จั่งใดคลิปนี้ก็ทางสาวนวลก็สิได้ขอจบคลิปก่อนเด้อพ่อพี่น้องเอ้ย จั่งใดก็ฝากพ่อแม่พี่น้องเด้อ เอฟซีว่าสุขุสุขคน อย่าลืมกดไลค์กดแชร์แล้วกดติดตามให้ทางสาวนวลนี่เด้อพ่อแม่พี่น้องเอ้ย พอมีกำลังใจสู้ต่อเนาะ โอ้ย จั่งใดคลิปนี้ไปแล้วพ่อแม่พี่น้องเอ้ย พบกันคลิปหน้า ขอกล่าวคำว่าสบายดี